สวัสดีค่ะพ่อแม่พี่น้อง มื้อนี้ช่างเอกก็สิมาขอแนะนำตัวแบบเป็นทางการนะคะ ที่ใช้คำแทนตัวว่าเป็นช่างก็เพราะว่าเจ้าของเป็นช่างเย็บผ้าเด้อค่ะ แต่ว่าบ่ได้มีใบประกาศการันตี บ่ได้มีโรงเรียนเรียนอิหยังคือเขาเจ้าเด้อค่ะ แต่ว่าเป็นครูพักลักจำมาจากร้านเย็บผ้าของป้าเจ้าของแท้ๆ เด้อค่ะเด้อ แบบเป็นคนที่มักงานอิสระ อยากเฮ็ดอยากทำ ก็เลยเรียนรู้จากเพิ่น แต่ว่าตอนนี้เพิ่นก็บ่ได้อยู่แล้วล่ะค่ะ เพิ่นเป็นช่างเย็บผ้าอยู่ในอำเภอ ประจำอำเภอ แล้วเจ้าของก็ไปเรียนนำเพิ่น ไปถ่ายทอด ไปรับวิชามาจากเพิ่นเด้อค่ะเด้อ อาจจะบ่ได้เป็นช่างที่มีใบการันตี มีใบประกาศรองรับจั่งซั้น แต่ก็เฮ็ดงาน พยายามปรับปรุงงานเจ้าของให้มันดีขึ้น ดีขึ้น แล้วก็ให้มีมาตรฐานที่แบบ ที่ดีต่อลูกค้าเด้อค่ะ อันนี้ลูกค้าก็เอาผ้ามาให้เฮาเย็บ แล้วก็เป็นลูกค้าที่เชื่อมั่นในฝีมือเฮาจริงๆ เฮ็ดนำเฮาบักหลาย เป็นลูกค้าที่ VIP สำหรับเจ้าของเด้อค่ะเด้อ เพราะว่าเพิ่นแบบสิเชื่อมั่นในฝีมือเฮามากจั่งซี้นะคะ ไว้วางใจให้เฮาเฮ็ดให้จั่งซี้ ทั้งๆ ที่เพิ่นก็เป็นระดับหัวหน้า อันนี้สิเป็นผ้าประจำอำเภอเด้อค่ะ แล้วก็ลูกน้องเพิ่นก็สิเอาไปตัดในเมือง เพิ่นก็บอกว่า เออ ช่างเอ ตัดให้พี่แหน่เด้อ เธอต้องเฮ็ดสวยๆ เธอต้องอันนี้เด้อ เพิ่นก็ยังเชื่อมั่นในฝีมือเฮาอยู่ ทั้งๆ ที่ลูกน้องเพิ่นก็เอาผ้าไปตัดอยู่ในเมืองแหมค่ะ อันนี้ก็เฮ็ดให้เพิ่นเสร็จแล้ว ก็ว่ากำลังสิเอาไปส่งเพิ่นนี่ล่ะค่ะ ขอบคุณลูกค้าเด้อค่ะเด้อ ที่แบบว่า ผู้นี้เพิ่นสิคอยสนับสนุน คอยซัพพอร์ตเฮาดีอีหลีค่ะ แต่ว่าช่างเอเฮ็ดงานมาก็ 10 กว่าปีแล้วเนาะ ก็มีลูกค้าประจำหลายอยู่ค่ะ ผู้ที่เพิ่นเชื่อถือเชื่อมั่น อยากให้เฮาเฮ็ดให้ ชื่นชอบในฝีมือของเฮาจั่งซี้ล่ะค่ะ ก็มีเฮาก็เฮ็ดให้เพิ่น แต่ว่าคันผู้ใดแบบบ่มัก เฮาก็บ่ได้ไปว่าอิหยังเพิ่นเนาะค่ะเนาะ ก็แล้วแต่ว่าลูกค้าสิมักช่างผู้ใด ช่างอยู่ในบ้านก็หลายอยู่ เฮานี่รับตัด ตัดชุด ตัดผ้าถุง ตัดเสื้อ ตัดกางเกง ก็ตัดหมดล่ะค่ะ แล้วแต่ลูกค้าสิตัดแบบใด หรือว่างานซ่อมงานหยังเฮาก็รับ มันก็มีช่วงงานหลายงานน้อยเนาะค่ะเนาะ บางทีงานหลายก็อาจสิได้รอแหน่จักหน่อย เพราะว่าเฮาก็เฮ็ดเอาเอง เฮ็ดเรื่อยๆ บางทีก็เฮ็ดงานนั่นงานนี่ไปนำ แล้วก็ลางเทื่อคันหน้าเห็ดเกิดจั่งซี้เนาะค่ะเนาะ อย่างที่ฮู้ก็มักเก็บเห็ด มักหลายพร้อม ก็อาจสิปลีกเวลาไปเก็บเห็ดแหน่จักหน่อยจั่งซี้ล่ะค่ะ แต่ว่าก็ต้องบอกให้ลูกค้าเข้าใจในวิถีของเฮานำจั่งซี้เนาะ คันเข้าใจกันก็ไปกันได้เลยค่ะ นี่แหละเด้อค่ะ วิถีของช่างเอก็สิประมาณนี้ สิเป็นแบบนี้เด้อค่ะเด้อ คันผู้ใดสนใจอยากเฮ็ดอยากตัดก็ทักเข้ามาได้เด้อค่ะ